생강을 이것과 같이 먹으면 기침 멈추고 가래 싹 빠진다. 마른 기침 가래 제거, 호흡기 기관지에 좋은 음식 생강효능. 생강은 겨울에 먹기 좋은 식품이다. 겨울철 감기 예방이나 가래 제거에 좋은 것으로 알려져 있다. 대표 영양소는 생강 속 진저를 깬 걸로 생강 특유의 향기와 매운맛을 내는 성분이다. 혈액순환과 백혈구 수증식 등을 통해 면역력 기능을 개선하는 것으로 보고돼 있다. 자궁의 어혈을 풀어 혈액이 잘 돌 수 있도록 돕는다는 분석이다. 생강에 들어있는 진저롤과 슈가올이라는 성분은 세균이 체내의 자리를 잡지 못하도록 몸을 지켜주며 장내 유해한 세균들을 제거하기 때문에 대장암 초기 증상을 예방할 뿐만 아니라 위장에 좋은 음식으로 손꼽히고 있다. 또한 생강은 혈액순환을 원활히 해 손발이 차지 않도록 하기 때문에 생리통에 좋은 음식이기도 하다. 뿐만 아니라 생강은 항산화 성분이 풍부해 체내 독소를 제거하기 때문에 면역력 높이는 음식이자 효과적인 단기간 다이어트를 돕는다. 생강은 류머티즘 제거, 구토, 멈춤, 담 제거 등의 효능이 있고 위의 길을 열어 소화 흡수를 왕성하게 한다.